ঘরর বেটি না ঠিক অইলে সংসার করা কঠিন। বুঝছত নি রে বাবা? চাচার কথা বড় মূল্যবান রে বো। কিলা, কেনে বা চাচা, ই কথা আইজ দেখি হঠাৎ করি কও, কিতা ব্যাপার? লাগা ঘরো বেটিরে দিছে বেটায় রে বাবা। কিতা দিছে? ফেতা সিঙ্গল দিছে। আগাত লাগাইয়া খালি তেল লাগাইয়া বাদাম দিত। লাগা ঘরো গল্ল অইছে নি আইজ বেটির উপরে? খালি কইলাম না নি, আগাত তেল লাগাইয়া ফেতা সিঙ্গল দি, আগাত তেল লাগাইয়া বাড়ি আইতো খালি। ও, যেতা বেটিন্তে ইয়ো করইন, বেয়াদবি করইন। আর যদি ভালা অই যায়, তে আর আগাত তেল লাগায় না, বাড়ি আয় না। ঠিক আছে তো, তে তো মায়া করতায়। আমার বেটি রে বাবা, আগে চেয়ে ভালা অইছে। ও, এখন ভাত কইলে দিলায় ভাত। ই বেটা আইজ উত্তরেদি, কাইল দক্ষিণেদি, অউ পুবেদি, অউ পশ্চিমেদি, অউ চাচির বদনাম, অউ সুনাম। আইজ কিতা অইছে, ঘটনা কিতা অইছে? আইজ দেখি বেটিন্তর মাত তুললায়। ভালা বেটি নাইলে সংসার করা যায় না, কঠিন ব্যাপার। ঠিক আছে, ঠিক আছে। নাই, ইতা তো আপনারা বুঝবা রে বা চাচা, ঠিক নায় নি? আপনারা সংসারী মানুষ, আপনারা বুঝবা। আমরা তো আর এখনো বিয়া শাদি করছি না রে বাবা, বুঝিয়ার না কুনতা। সংসার করা মনে খুব একটা কঠিন বর্তমানে। খুব কঠিন। খুব কঠিন। খুব কঠিন। চাচার উরুতা মুরুতা আছইন নি বা? অফিস। আমার লগে চাচায় বেয়াদবি কইলে গাইল দিলায়। গাইল দিলায়, চাচায় বেয়াদবি কইলে। বেয়াদবি মাতিস না, ইতা পারে না রে বেটা। ইস রে বাবা, ভুলি গেছি। আমার ঘরো কুটুম আইরা, আমি যাইগি এখন। কে আইরা বা চাচা? তোর নানি বেটা। ও চাচা, আমার নানি আপনার কিতা বা? মা, এতে তো আইজ খানি অইবো না কিতা? খানি কুনতা আনছইন নি তে? কিতা জবো করছইন? গরু। গরুর মাংস আনছইন? মুরগা, মাছ। চাচা, ই বেটায় বেটিরে মারলো কেনে বা? বেটি ভালা নায় রে বেটা, খালি তর্ক করে বেয়াদব। বেটি ভালা নায়? বেটি ইগুর মুখ ভালা নায় রে বাবা। মুটেও মুখ ভালা নায়? দিছে বেটায় দুনারা। দিছে? কেমন বা? দিছে। থাপ্পড়র লগে গাল ঠিক, মুখ ঠিক অইছে। থাপ্পড়র লগে? মুখ দান ছিলে হরিলছে। ওলা গোল্লা অইছে নি আইজ? ও, এর লাগি তো আইজ চাচা বেটিন্তর উপরে ফায়ার। তার মানে মুখর দুষে গোল্লা খাইছে। বেটিন্তর মুখ ভালা না অইলে ভাত খাওয়া খুব কঠিন। ঠিক আছে রে বো, বড় সুন্দর এক কথা ই মুখেদি বার অইছে। ভালা মুখেদি বউত সুন্দর এক কথা বার অইছে। ইখান ফালানি যাইতো নায় রে বো। চাচা নু সংসারী রে বো, এর লাগি ইতা কথা জানইন। বাবারে, সংসার করা কত কঠিন, সংসার করলে বুঝবায়। না, ঠিক আছে, ঠিক আছে। ঠিক আছে। চাচার তো উরুতা মুরুতা বিয়া শাদি করাইলছো নি বা? ওরে বাবা, কিতা করতাম? কিতা করতাম? এই বেটা, তুমরা বউ নাই নি? না বা চাচা, কেনে বা? বড় বাসি সত্যি বাবা, ঝামেলা। ঠিক আছে, ঠিক আছে। বউ পালা মানে বউত বড় ঝামেলা। বিয়া সেদিন করিস না। বিয়া করতাম না। বিয়া করলে আমারে কইয়া করিস। ভালা জাতর সোনা গুয়ানিয়া দিমু। ঠিক আছে, চাচার আতো ইতা আছে। চাচা তো বউত পরিচিত মুখ। আমি আগেও দেখি আইছি রে বাবা তোর কইন্যা। দেখছইন নি? আমার মনে অয় এগু কইন্যা দেখিয়া রাখছি, খুব সুন্দর আছে। মাশাআল্লাহ। নিরাই। নিরাই। খুব সংসারী অইবো, কুনু চিন্তা করিস না। ইটা কইন্যা, কইন্যার মা বাপ ভালা, বংশীয়। ঠিক আছে, ঠিক আছে। ই বেটার লগে আইজ আর মাতা যাইতো না, এক মাতো থাকি আরক মাতো গেছইন গি। তে ভালা থাকউক্কা চাচা, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।